బాడీకి అదర్ పోర్షన్, రైట్ పోర్షన్ అయింది, ఇప్పుడు లెఫ్ట్ పోర్షన్. ఎడమ పాదాన్ని కుడి మోకాల దగ్గర, ఎడమ చేతిని వెన్ను వెనుక భాగానికి తీసుకెళ్ళండి. ఎడమ భుజం నుంచి ఫ్లెక్సిబిలిటీని బట్టి చేతులు ఇలా పెట్టుకున్నా, ఇలా ఉన్నా, ఇలా ఉన్నా, వేరే వరి 2 3 పొజిషన్స్. ఇప్పుడు చేతుల పిడికిలు, కుడి చేతుల పిడికిలుగా బిగించి వెనుకకి, ఛాతి భాగాన్ని ముందుకి వెనుకకి స్ట్రెచ్ చేస్తూ దీర్ఘమైన శ్వాస తీసుకోండి. ట్విస్ట్ నంబర్ రీజన్కి సంబంధించినవి చేసాం. ఇప్పుడు ఐ మూమెంట్, ఈ రోజులలో మనం సెల్ ఫోన్ ఎక్కువ వాడుతున్నాం కాబట్టి ఐ సైట్ రాకుండా మీకు హెల్ప్ అవుతుంది. ఇప్పుడు ఏం చేస్తామంటే సింపుల్గా కుడి చేతుని పైకి ఇలా పిడికిలుగా బిగించండి. ఎడమ చేతి మాత్రమే, ఓన్లీ చూపు, పొజిషన్ అలానే ఉండాలి. ఇప్పుడు చేతులను రెప్ప మాత్రం అటు ఇటు చూస్తాం. ఇప్పుడు బొటన వేలు, కుడి బొటన వేలు చూడండి, తల నిటారుగా. రైట్ లెఫ్ట్, రైట్ లెఫ్ట్,